ఫస్ట్ నీట్గా అన్నీ బాగా ఫ్రై అయిపోయిన తర్వాత మనం కట్ చేసి పెట్టుకున్నాను ఒక 2 టమాటాలు. అది రెడ్ కలర్లో బాగా మగ్గి ఉండాలండి, అప్పుడు ఫ్లేవర్ చాలా బాగా వస్తుంది ఉప్మాకి. అండ్ కొంచెం సాల్ట్ యాడ్ చేసుకొని ఇది బాగా కలిసిన తర్వాత నేను గ్లాస్కి 2 గ్లాసులు నీళ్ళు యాడ్ చేసుకున్నానండి. యాడ్ చేసుకొని బాగా ఎసర్లో మరిగాక నేను ఇక్కడ తప్పు చేశాను ఏంటంటే మాట్లాడుతూ వేస్తానండి. ఇప్పుడు అలా చేయకండి, వేస్తూ ఒక పక్క కలుపుతూ ఉండాలి, లేకపోతే ఉండలా వచ్చేస్తుంది. నాకు మాత్రం రాలేదులేండి, చాలా వరకు రాకుండా చూసుకున్నాను, మేనేజ్ చేశాను. అండ్ నెక్స్ట్ ఇది బాగా కలిసిన తర్వాత ఫస్ట్ కొంచెం నెయ్యి కూడా యాడ్ చేసుకున్నాను, మీకు చూపించలేదు, వీడియో తీయడం మర్చిపోయాను. ఆ నెయ్యిని కూడా కొంచెం యాడ్ చేసి సిమ్లో పెట్టి మొత్తం వాటర్ అంతా ఇంకినంత వరకు, నెయ్యి కొంచెం తేలినంత వరకు మనం ఉంచుకోవాలి. నేను నెయ్యి తింటే కొంచెం కొలెస్ట్రాల్ పెరుగుతుందేమో అనుకున్నాను, కానీ నెయ్యి వల్ల చాలా యూజెస్ ఉన్నాయండి. మీరు ఇలా కొంచెం రొటీన్గా ట్రై చేసి పెడితే తినడానికి ఇంట్లో టిఫిన్స్కి చాలా ఇష్టపడతారు. ఇలా బౌల్లో వేసి పెట్టడానికి కొంచెం వేడి అయిపోయింది, కానీ టేస్ట్ మాకు చాలా బాగా వచ్చింది. ప్లీజ్ నచ్చితే మాకు సబ్స్క్రైబ్ చేసుకోవడం